హై ఫ్రెండ్స్ అందరికి ఈ వీడియోలో మనకు కనబడి స్పెండర్ వెహికల్లో మనకి టైమింగ్ చైన్ సౌండ్ అయితే వస్తుంది. దానికోసం అయితే ముందుగా అయితే టెన్షనర్ అయితే ఓపెన్ చేసాను. టెన్షనర్ ఓపెన్ చేసిన తర్వాత ఈ రబ్బర్ అన్నది కట్ అయిపోయింది. ఈ రబ్బర్ అన్నది మనకి స్పెండర్ వెహికల్, హీరో హోండా వెహికల్లో రెగ్యులర్గా అయితే కట్ అయిపోతుంది. దానికి సింపుల్ సొల్యూషన్ చెప్తాను. మనకి స్పీడోమీటర్ వరం ఉంటుంది కదా, స్పీడోమీటర్ వరంలో వైట్ వరం అయితే తీసుకుని ఈ రబ్బర్ ప్లేస్లో దాన్ని లైట్గా గ్రైండ్ చేసుకుని ఫిక్స్ చేసుకుంటే ఆ ప్రాబ్లం ఉన్నది పర్మనెంట్గా సొల్యూషన్ చేసుకోవచ్చు. మనకి ఎటువంటి ఇబ్బంది ఉండదు. నెక్స్ట్ ఏంటంటే మనకి దీన్ని హైట్ పెంచుకొని మనకి టైమింగ్ చైన్ అడ్జస్ట్మెంట్లో కూడా మనకి టైట్ చేసుకోవడంలో కూడా ఈ ట్రిక్ని అయితే ఉపయోగించుకోవచ్చు. ఎందుకంటే కస్టమర్ రెగ్యులర్గా ఇదే సౌండ్ అయితే వస్తుందని చెప్పి దానికోసం అయితే ఈ విధంగా చేశాను. ఇది పర్మనెంట్ సొల్యూషన్, ఎటువంటి ఇబ్బంది ఉండదు. మనకి నెక్స్ట్ ఏంటంటే ఫైనల్గా అంతా చేసిన తర్వాత సౌండ్ కూడా వినిపిస్తాను. ఎటువంటి లూజ్ నాయిస్ కూడా లేదు. మనకి మైక్ వాళ్ళు అలాగే వినిపించవచ్చేమో, కానీ వీడియో నచ్చితే లైక్ చేయండి.